안녕하세요. 네, 안녕하세요. 젤라TV와 크뽕TV. 아니 나가시. 네, 죄송합니다. 네. 네. 네, 약간의 방송 사고가 있었습니다. 네, 그렇다면 지금부터 바로 가도록 하겠습니다. 네, 일단은, 언제부터인가 우리 집에서 이상한 아 잠깐 이거 왜요? 그, 아, 맞다. 아, 여기 위에 거 읽어야지. 괜찮아. 플레이하기 전 필독. 아, 이거 다 읽었잖아요, 저희. 다 읽었어요. 알기는 언제부터인가 우리 집에서 알기 이상 내가 할게, 네. 내가 할게. 다 했어. 비켜봐. 언제부터인가 우리 집에서 이상한 소리가 들리기 시작했다. 이 소리의 정체를 찾고 싶다. 빨리 이 정체를 찾고, 문 열렸다. 야! 우리 다 네, 여러분 죄송합니다. 저희가 이거 진짜 제가 공포스러운 거 잘 못해. 깜짝이야. 야, 나도 무섭다. 주방이 왜 이러지? 야. 꼭 누가 왔듯이 화로가 타고 있다. 피? 씨. 야, 이거. 갑자기 불이 멈춘 거실로 가보자. 곳으로 아, 가보자. 싫어요. 왜 이거 야, 뭐라고 써? 뭐라고 써져 있는 와, 거야? 텔레비전이 켜져 있지? 이런데 뭐가 꼭꼭 숨어 있단 말이야? 나밖에 없고 난 안 켰는데. 야, 여기에 뭔가 올라가야 꼭꼭 되는 것 같아. 야야야, 여기 같은데? 여기다. 야, 일로 통과해. 네, 통과. 좀 조용히 해봐. 야. 야. 이런 통로가 왜 있는 거지? 문제는 다시 올라갈 수가 없어. 무슨 소리야? 또 이런 소리가. 지금 나가봐야겠다. 또 이런 소리가. 야, 내가 있는 거야. 지금 일단 나가봐야겠어. 입구가 있으면 출구도 있는 법. 그쵸? 입구가 있으면 출구도 있겠죠? 여기. 따로따로 찾읍시다. 네, 제가 이쪽 갈게요. 여기다. 갔어? 레버 찾으세요. 레버. 레버 없어, 거기에? 네, 레버가 필요하네. 레버 여기 있다. 레버 부셔가지고 부술 수 있는 레버래. 설치하세요. 부술 수 있는 레버입니다. 어디? 네, 여기 있다. 네, 갑시다. 가자. 잠만, 비켜봐. 이상한 소리가 들린 뒤로 이 길이 생긴 건가? 야, 이상한 소리가 들리고, 마크가 안 움직여. 야, 이상한 소리가 들리고 이 야이 길이 생겼대. 거미줄 나 걸렸어. 일단 출구를 찾은 뒤 밖으로 나가야겠어. 뭐야, 너무 무섭게. 빨리 와. 깜깜해, 왜 이렇게. 안돼 나 어떻게 아니, 무서운 부금을 트니까 더 무서운 것 같아, 이게. 응. 레버를 누르면 나갈 수 있겠지? 레버 3개 다 올려. 야, 3개 다 올려. 미안. 가자. 내가 자꾸 잘못 때리고. 이제 여기 올라가야 되는 것 같은데, 야, 이거 다 가야 돼, 이거. 야, 뭐 어떻게 올라가니? 몰라. 야, 사다리 안 있어. 올라가죠? 사다리 2개 더. 그러면 고마워. 사다리를 부셔서 부시지 마. 그거 못해? 됐어. 거미줄이야? 가자. 이거 안 내가 보여줘. 기다려줄게. 같이 갑시다, 코콩님. 나왔습니다. 같이 가요. 영차. 여러분, 같이 가요. 이렇게, 왜 때리세요? 이렇게 느려, 이거. 거미줄 때문에. 맞다. 가자. 출구가 있었네. 출구가 있었네. 출구다. 소리는 밖에서 출구가 있을까? 아야. 자, 잠시만. TV에 어째서. 아유. 야, TV! 야, TV가 왜? 뭐야, 어떻게 바뀌었어? 야. 야, TV 바뀌었어! 우와. 이거 이거 갖고 다이. 다이! 야, 빨리 와. 다이! 이쪽으로 가자. 야, 저쪽에서 죽음이다, 죽음. 소리가 야, 나. 다이가 죽음. 무서워 이거 어떻게 된 거지? 야, 거기 아니야. 왼쪽. 왜 내가 그래? 오른쪽으로 갔어. 왼쪽. 도로다. 도로다. 피? 와. 설마? 스티브 얼굴. 교통사고로 죽었나? 이거 진짜. 야, 교통사고. 깜짝아. 여기 박쥐 있어, 박쥐. 소리 들은 거. 야, 모래로 죽으래. 시차가 나 내는 혼자 소리? 죽는다. 응? 나 야. 죽고 있어. 야. 건드리지 마, 나 죽고 있다. 아니 박지. 야, 스토리를 위해 모래로 죽어달라는데? 응, 알아. 야, 근데 이거 벌써 이 엔딩 될 것 같은데? 벌써? 이제 곧 이 엔딩 될 것 같은데? 빨리 죽어. 빨리 안 죽어줘요. 얘 왜 나한테 그러세요? 알았어. 여기 어디지? 이제 내가, 누구예요? 저기. 기다리고 있어. 저가 여기. 이거 하나. 내가 여기 있는 나 간다. 넌 차에 치였어. 나 난 무섭단 그것도 말이야. 봤는데 그거 너가 죽어지만 죽어도 아닌가? 너는 계속 살고 싶다고 했어. 그래서 1주간 살려줬지. 기억을 지우고 그래. 그래서 그렇구나. 여긴 어디야? 여긴 천국이야. 이제 너는 여기서 살면 되는 거야. 죽었지만 말이야.
야, 이 뭐? 엔딩 끝이야. 야, 끝이에요. 이렇게 빨리 끝나? 해피엔딩. 야, 고순이 아직도 죽고 있어. 해피엔딩인데 고스님 좀 기다리십시다. 여러분. 야, 조금 깜짝아. 와우 여기 파란색 있네. 조금, 끝이에요. 천국이래요. 좋은데. 네, 해피엔드. 해피엔딩. 야, 이제 무서운 부금을 끄세요. 좀 이따 끝나면 끄야지. 자, 일단 내 옆에 다섯시다. 네, 다섯시다. 언제나 내가 가운데. 야, 젤다님 빼고 다 정장 입었어. 네, 아무튼 지금까지 젤라TV와 크펑TV. 좋습니다. 네, 안녕. 바이바이. 안녕.